You have to understand because your body, your face, right? Before, but now, I'm at a moment. How do you have feeling? You have to understand by yourself. This is as a conscious, right? Yes. สิวภาษาอังกฤษไงสิวpimples pimples pimples มันมีอยู่สอง there are two words pimples and acne แค่นี้อยู่ก็หายใจลึกๆเนี่ยนี่ครับนี่พอไหมขนาดนี้ How you feel it? Fresh Fresh? Sure? Yeah That's it What you want to do? So everything's okay now for the face fresh the face okay yeah okay เป็นไงยังดูไม่ออกหรอกนะเรื่อง PE เนี่ยฮะมันจะไปซ่อมแซมเซลล์มันจะไปขับเซลล์ที่มันเสียออกไปแปลว่าจุดดำๆเนี่ยใช้เวลากันหน่อยเพราะมันเป็นมานานมันจะค่อยๆออกไปใช่น้อตามทิ้งคุ้มฝนมันไม่สู่กระแสเลือดแล้วมันจะออกไปตามผิวนี่โอเคนะคราวนี้มันไม่ใช่เลือดแล้วมันเป็นเซลล์ตายแล้วทีนี้เซลล์พี่เนี่ยมันจะไปรักษาเซลล์ที่ดีอยู่ให้รักษาผมแล้วก็สามารถที่จะเบลขึ้นมาใหม่มาทดแทนแน่คอยดูแต่ใบหน้าจะเรียบใบหน้าอย่างนี้มันเจอเลเซอร์รู้เลยว่าเจอเลเซอร์เจอไปกี่รอบกับเลเซอร์อุ้ยนับไม่ถ้วนอ่ะ15ครั้งครับครั้งละกี่ตังค์โอ้ไม่อยากไปนับเลย 5,000 นี่แหละฮะหมอรวยตรงนี้เยอะมากรวยเยอะมากสุดท้ายใบหน้าเราก็เป็นอย่างนี้ครับโอเคไม่เป็นไรหน้าวันนั้นเราจะไม่รู้จักกันแต่หน้าวันนี้รู้จักกันทั้งครอบครัวแล้วสตาร์ทใหม่ไม่มีเดือดช้าไม่มีเดือดสายเพราะทุกอย่างทุกเวลาต้องสตาร์ทดีไฟเอาเรื่องของinnovation new innovation new innovation yeah okay this is new innovation I say new innovation in 21st century 21st century Let's hope it will be. right? Yeah. Sure? Again? Again. For the next. Okay. I should prove your lung. Lungs? Lung, yes. Beat, please beat. Slowly. Deep and slow. Sorry. This is like this. I said, touch healing. This is touch healing. I am healer. Healing toucher. Yeah. Healing touch. Healing touch. Yeah. So you check your feeling.
This is by nature or by pure energy approach to nature. Sorry. Sorry. Three, two, eight. And then. So. Okay, you tell by show. Refresh. But like light. Light. I usually have back pain, but yeah, I think before. But now it's. I don't know. It just feels light. Because this is the only for changing between you have impure, I have pure, so it's a circular like this, or exchange like this. Okay. Thank you. Pure means impure energy in your body. So we exchange energy. That's right. Try to heal me. Don't believe me. You have to prove. You have to prove, that's right. You have to prove by yourself. Okay, thank you very much. Very big. Thank you very big. In English. In English? Yes. No, China. Hey! คิดไม่ออกนะไม่เป็นไรเรื่อยๆไปแค่นั้นเรื่อยๆไปเอาตามความรู้สึกที่เข้าใจ yes before to know me pure before no look หรอ in Chinese yes ก็ปรับ pure energy พูดว่าไงภาษาจีนอ่ะ energy พลังบริสุทธิ์พลังบริสุทธิ์ก็จีอะไรตัวจีอ่ะจีจี生存的气哦，ก็ไม่ใช่单纯的气嘛。This is 单纯 over here. This is I touch you. Storm is 你单纯的 This is 单纯。单纯。Three, two.How about you? No, wrong. Yourself. You said 单纯, that's right. 单纯,单纯แปลว่า pure. Yeah. แต่ว่าไม่แน่ใจว่าเป็น pure energy. It's... เอาที่อยู่เข้าใจ เพราะไอไม่เข้าใจอยู่แล้ว เอาเป็นภาษาจีนเนาะ Yes, sir. แล้วก็พูดหนึ่งนะ พูดกับลุง พูดกับลุงก็我觉得龙老帮我做了以后就觉得我也不知道这个叫做单纯的意思是对的这个字吗可是我觉得我现在感到特别轻松就是大部分我们的身体会有觉得比较有时候身体会有一点什么压力或者是什么不轻松的感觉可是很奇怪就是龙老一帮我按这里做这些一点点就有不同的感觉蛮轻松这也是很奇怪的事情对吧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 Well, actually, I don't really understand what this pure energy is, but from today, from my experience with Blue Mog, I get this experience. After you touch, you get this touch, you said this is the healing touch, and when you press on some of the parts, it's really weird that I could feel that, because before I sat down, I felt quite...tense and all that because of all the working that I did and I was quite tired but after you did all the touching and messaging it's really refreshed and it's really strange yeah so. oh
ือจริงๆแล้วไม่จริงๆแล้วว่าพลังงานพลังเรื่องพลังงานบริสุทธิ์อ่ะคือซูก็ยังไม่ค่อยมีประสบการณ์ในด้านนี้มากขนาดนั้นก็คือกำลังก็อยากที่จะศึกษาอะไรมากขึ้นแล้วก็แบบเห็นพอมีคนเห็นลุงอาจจะพูดไม่เหมือนกันเพราะเพิ่งคิดออกพอมีคนบอกว่าลุงว่าแบบรักษาอะไรตรงนี้ได้ช่วยตรงนี้ได้ก็แบบก็อยากจะรู้ว่ามันเป็นยังไงแต่พอแบบมาเจอจริงๆแล้วอ่ะก็เวลาลุงจับโดนอะไรเงี้ยมันก็จะมีความรู้สึกอะไรที่แบบจากที่มันหายใจไม่ทั่วท้องหรือว่ารู้สึกแบบมันกดดันอะไรในข้างในมันก็รู้สึกแบบมันโล่งขึ้นครับซึ่งแบบเป็นอะไรที่แปลกมากก็ this is new innovation in 21st century discovered by myselfBecause I feel in you, in myself, in you too. It's very small in the nucleus only. Thank you so much. Thank you very big. ก็แสดงว่าท้องเราเนาะตอนแรกท้องเราที่เป็นของเราขนาดเดียวกันท้องเราหลังการกระตุ้นเห็นนะก่อนกระตุ้นหลังกระตุ้นแต่เรานะท้องเราที่เดียวกันก็ท้องเราค่ะเข้าใจเนาะค่ะมันรู้สึกทำไมไม่รู้สึกโล่งเหมือนกับตอนที่ค่ะตอนนี้โอเคไหมครับค่ะเมื่อกี้เราเรียนรู้เรื่องของการงับอากาศเนาะมันก็ได้ระดับหนึ่งค่ะแต่กว่าจะได้ความโล่งคือสุดอากาศมันได้โล่งใช่ไหมครับค่ะแต่นี่ยังไม่ต้องงับเลยเนาะถ้าเป็นเรามันต้องงับถึงจะโล่งทำไมเราไม่โล่งโดยเป็นปกติเหมือนกับที่งับอากาศค่ะโอเคนะครับทำไมเราไม่โล่งท้องก่อนที่ลุงงอกจะกระตุ้นเห็นนะเมื่อกี้ภาพควายกับกาเนาะก็แสดงว่าควายไม่รู้สึกถึงความรู้สึกที่ถูกเขาแทงหลังน่ะเนาะใช่ไหมชัดเจนเนาะจนมีกามาบอกอ๋อใช่ไหมมีตัวกระตุ้นเออค่ะจบแล้วไอ้ไม่พูดอะไรยูเก็ตหมดแล้วคนทั้งบ้านจะไม่รู้คนต้องบอกซิว่าควายกับลองเล่าเรื่องควายกับกาให้คนทั้งบ้านรู้หน่อยควายกับกาใช่ครับก็เหมือนกับว่ามีควายตัวนึงเขามันแหลมมากแล้วก็โค้งไปข้างหลังแล้วเขามันก็ทิ่มหลังมันจนเลือดออกแบบทิ่มแบบทะลุเลยแล้วทีนี้กาก็บอกว่าตัดเขาเหอะจะได้สบายกายแล้วในที่สุดแล้วควายก็เลยอย่าเพิ่งควายบอกว่าควายบอกว่าไม่เอาไม่ตัดไม่เอาไม่ตัดใช่เพราะอะไรไม่ชินเชื่อเขาเชื่อเขาใช่รักเขาเชื่อเขารักเขาเชื่อเขาใช่แล้วทีนี้ในที่สุดแล้วอ่ะกาก็เลยถามอีกว่าก็เลยถามว่าเป็นไงล่ะก็รักเขาแต่เขาก็ทิ่มแทงไม่ใช่หรอตัดเขาออกไปแล้วเป็นยังไงแล้วพอตัดเขาออกไปแล้วเป็นยังไงควายก็ถึงบอกว่าไม่ชินอย่างนี้นั่นแหละคือตัวปัญหาค่ะทั้งที่เดิมก่อนนั่นคือมันชินก็ไม่รู้ตัวว่ามันเจ็บอยู่ใช่หรืออะไรเป็นตัวทำให้ตัวเองทรมานครับค่ะนั่นแหละใช่เพราะฉะนั้นทุกคนต้องไปดูภาพกาก่อนขาอกควายกับกาใช่ก็จะเก็ตเลยค่ะมีโพสแล้วเนาะภาพมีโพสแล้วโพสแล้วโอเคค่ะโอเคขอบคุณค่ะไปทั่วโลกนั่นหรอ yes โอเคขอบคุณค่ะค่ะ I have lot of member อ๋อ lot of members and next person คุณมามิก็โอเค from ใคร